มาเบิ่งอาการของกล้องโกโปร 9 เวลาถ่ายคลิป เบิ่งสิลองถ่าย ว่าสิมีเสียงหรือบ่นะ อาการมันจะเป็นหยัง แต่ก่อนก็ปกติอยู่ ซื้อแบตมาซ้ำสองก้อนนี่ยังเป็นคือเก่า หรือว่าย้อนตัวมันฮ้อนบ่ หรือจั่งใด บ่ฮู้ บางทีมันค้างเด้ ค้างแหละ เด้ ค้างแล้ว ค้างกับบ่มีเสียง เสียงมันดังกริ๊ง กริ๊ง กริ๊ง แต่ว่าวิมันยังเต้นอยู่เด้ มันยังทำงานอยู่ คันมีเสียงก็ยังมีเสียงอยู่ แต่ว่าบ่มีเสียงนี่ บ่ฮู้เป็นหยัง บางทียังถ่ายอยู่เด้ 1 นาทีแล้ว แต่ว่ามันบั๊กนี่ อาการจักเป็นหยัง หรือว่าหมดยุคหรือเปล่าเนาะ เบิ่งไหม ค้างโดน ได้แล้ว บ่มีกล้องอีก กล้องมือเปิดโต สัมผัสหน้าจอบ่ได้เลย อ่ะ มันถ่ายอีกเลย ตัวซ่าบ่หรือว่าจั่งใด จักย้อนหยังเลย แต่ก่อนเราใส่แบตตัวนี้ แบตตัวนี้นี่ถ่ายได้ปกติ แต่ตอนนี้บ่ได้แล้ว แต่ก่อนคิดว่าแบตเสื่อม พอซื้อแบตใหม่ก็ยังคือเก่า หรือว่าแบตมันบ่ถืกกันบ่ บ่ฮู้เว้ย เอา บ่เคยใส่กล้อง อันนี้แบตโกโปร 12 แต่ว่า เขาให้ใส่แต่ 9 หา 12 อ๋อ แล้วเราจะมาใส่แบตตัวนี้อีกนะ ค้าง เปิดโตแล้วค้าง ดับ ดัง เปิดโตแล้วค้าง ดับ มันใช้งานบ่ได้ดนแหละ กล้องนี่ ซื้อมาใช้แต่เดือนหนึ่ง เดือนปลาย บ่เป็นเลย แต่ก็บ่ได้ใช้ตลอดเลย ใช้บางเวลาซื่อ บางคนก็ให้เปิดปุ่มปิดเปิด แล้วก็ปุ่มกดถ่ายค้างไว้ มันก็ได้บางเวลาเด้ ได้แล้วก็บ่หั่นนี่ ได้แล้วก็ดับ ได้แล้วก็ดับ เนี่ย ค้าง งงเลย บ่จักเป็นหยังกล้องนี่เนาะ ไผฮู้ก็บอกแหน่พี่น้องเอ้ย บอกคอมเมนต์กันแหน่ ว่าหมดยุคแล้วบ่ โกโปร 9 แล้วโกโปร 8 ยังเห็นเขาใช้อยู่เด้ ซื้อมา 3 ล้าน ประมาณ 4,000 4,000 กว่าบาท 4,000 5,000 นี่แหละ 4,000 5,000 บาทนี่แหละ โกโปร 9 ใช้งานบ่ได้ โคตรเถาะ